ఆగస్టు నెలలో వృషభ రాశి వారు ఉద్యోగస్తులైతే వారి సమర్థతకు తగిన గుర్తింపు లభిస్తుంది. సహోద్యోగుల నుండి మంచి ప్రశంసలు అందుకుంటారు. వీరి పనులు సాఫీగా సాగాలి అంటే ఈ రాశి వారు బాగా శ్రమించాలి. వీరి ఆరోగ్యం నిలకడగా ఉంటుంది. వస్త్ర బంగారం వ్యాపారాలు ఊపందుకుంటాయి. వృషభ రాశి వారు వ్యాపారస్తులైతే వీరికి ఆశాజనకంగా ఉంటుంది. వీరు దైవ కార్యాల్లో పాల్గొంటారు. ఆత్మీయుల క్షేమ సమాచారాలు తెలుసుకుంటారు. ఆదాయ వ్యయాలు సంతృప్తికరంగా ఉంటాయి. ఖర్చులు పెరిగినా అవి ఈ వృషభ రాశి వారికి అంతగా భారమనిపించవు. కుటుంబీకులతో ఉల్లాసంగా గడుపుతారు. విలువైన వస్తువులు పత్రాల పట్ల చాలా జాగ్రత్తగా ఉండడం చాలా మంచిది. ఒక సంఘటన వీరిని చాలా ఆలోచింపచేస్తుంది. పెద్దలతో సంప్రదింపులు జరుపుతారు. సోదరుల మధ్య చక్కటి అవగాహన నెలకొంటుంది. వీరికున్న స్థిరాస్తి అభివృద్ధి దిశగా వీరికి చక్కటి ఆలోచనలుంటాయి. వృషభ రాశి వారు తమ ప్రయాణంలో అప్రమత్తంగా ఉండాలి. ఈ రాశి వారు నిరుద్యోగులైతే వీరికి ఉద్యోగ యోగం కనబడుతుంది. వృషభ రాశి స్త్రీలకు వాహన యోగం, వస్త్రప్రాప్తి కలుగుతాయి. ప్రశాంతత, తృప్తి, ఆనందం పొందాలి అంటే ఈ వృషభ రాశి వారు అమ్మవారిని జాజిపూలతో పూజించడం చాలా మంచిది. సో ఫ్రెండ్స్, ఈ ద్వాదశ రాశుల వారి ఆగస్టు 2019 నెల రాశి ఫలితాలు అనేవి వారి వారి గోచార గ్రహస్థితిగతులను దృష్టిలో పెట్టుకుని చెప్పడం జరిగింది. ఇవి అన్ని వర్గాలకు చెందిన వారిని దృష్టిలో పెట్టుకుని తెలియజేశాము. ఒకవేళ మీకు ఇంకా డీటెయిల్గా సోదాహరణంగా తెలుసుకోవాలని అనుకుంటే దయచేసి మీ వ్యక్తిగత వివరాలతో మీకు దగ్గరలో ఉన్న అనుభవజ్ఞులైన జ్యోతిష పండితులను సంప్రదించవచ్చని మా మనవి. సర్వే జన సుఖినో భవంతు. జై శ్రీమన్నారాయణ. హాయ్ అండి, నేను మీ జబర్దస్త్ ఆటోపంచ్ రామప్రసాద్. నేను మీ వరలక్ష్మి. హలో అండి, నేను మీ సుడిగాలి సుధీర్. హాయ్, హలో, నేను మీ కామెడియన్ కుమార్ స్వామిని. హలో, నేను మీ జబర్దస్త్ ముక్కా అవినాష్. హలో అండి, నేను మీ చిత్రలేఖ. హాయ్, నేను మీ మచ్చి మాధవి. నా పేరు తడివేలు. ప్లీజ్ సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ పబ్లిక్ టాక్ టీవీ. ప్లీజ్ సబ్స్క్రైబ్ టు పబ్లిక్ టాక్ TV. Please subscribe to Public Talk TV. Tell me pretty lies, look me in the face. Tell me that you love me, even if it's fake. 'Cause I don't fucking care.